వాగ్దానముల గంధము వరదానముల గ్రంథము వాగ్దానముల గ్రంథము వరదానముల గ్రంథము దీని నమ్మవారే ధన్యులు సత్యవేద గ్రంథము చదువా చక్కని గ్రంథము దీని చదువువారే ధన్యులు సత్యవేద గ్రంథం. హల్లెలూయా. ఏంటమ్మా పాడండి, వచ్చిన పడదాం. వాగ్దానముల గ్రంథము వరదానముల గ్రంథము వాగ్దానముల గ్రంథము వరదానముల గ్రంథము దీని నమ్మవారే ధన్యులు వాగ్దానముల గ్రంథము వరదానముల గ్రంథము. హల్లెలూయా. ఏం గ్రంథం అమ్మ ఇది? చెప్పండి, ఇదేం గ్రంథం? వాగ్దానముల గ్రంథం, వరదానముల గ్రంథం. హల్లెలూయా. నీకు ఎన్నో వరాలు ఇస్తాడు, ఎన్నో ఆశీర్వాదాలు, సంపదల గని. చూసారని వాగ్దానాల గ్రంథం. అందుకని మనం చాలా సమయాల్లో 31వ తారీఖు తీసుకుంటాం వాగ్దానాలు కదా. ఆ ఒక్క వాగ్దానం తీసుకొని మనం ఏమనుకుంటాం? సంతోషపడిపోతాం. లేదు, దేవుడు నీకు ఒక్క వాగ్దానం కాదు, ఈ పరిశుద్ధ గ్రంథంలో రాయబడిన వాగ్దానాలన్నీ కూడా మనయే. హల్లెలూయా. పరిశుద్ధ గ్రంథంలో రాయబడిన వాగ్దానాలన్నీ కూడా మనవే. 31వ తారీఖు తీసుకునే వాగ్దానం ఒకటే కాదు, అది పెద్దలు పెట్టారు ఆ పద్ధతి ప్రియబిడ్డ. కానీ పరిశుద్ధ గ్రంథంలో రాయబడిన వాగ్దానాలన్నీ కూడా దేవుని నమ్మిన ప్రతి విశ్వాసి వండవి. దేవుని ఆశ్రయించి ప్రత్యేకించబడి ఆయన కొరకు జీవిస్తున్న ప్రతి ఒక్కరివి ఈ పరిశుద్ధ గ్రంథంలో రాయబడిన అనేక వాగ్దానాలు ఉన్నాయండి. ఆ వాగ్దానాలు కూడా ప్రతి ఒక్కరు వాడి సొంతమండి అవి. చూసారండి. కాబట్టి మనకి ఎన్నో వాగ్దానాలు చేశాడు దేవుడు. అమ్మా, ఎన్నో వాగ్దానాలు చేశాడు. ఆ వాగ్దానాలు చేసిన దేవుడు నమ్మదగిన దేవుడు.